ފައްޓަވީ. އޭ މަ ވަރަށް އަނގޯޅޭނިގެ، އަސްލުވެސް މަ ވަރަށް އަނގޯޅޭނިގެ. އައްސަލާމު ޢަލައިކުމް. ގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. ނޫން ދޯ މީ. މީ ނުވިނަމަ. އައްޒަ އެކްޓްރެސްއަކަށް ނުވިނަމަ، ދެން ވާނީ ކާކަށްހޭ؟ ނޫނީ ކުރާނީ ކީއްހޭ؟ ދެން ފެންނާނީ ކީއް ކުރަނިކޮށްހޭ؟ ހާ. އަސްލު އައްޒަ މީ އަނެއްހެން ބުނަންޏާ ސްކޫލްގަ އުޅުނުއިރު ދެން އިނގޭ ކުދިންނަށް އިނގޭނެ ކަންނޭނގެ ވަރަށް ޓޮމްބޯއި މީހެއް. ދުވަހަކުވެސް މީހަކު ހިތަށް ނާރާނެ އައްޒަ ގާލީ ވެދާނެ ނޫނިޔާމުން އެހާ އަންހެންކޮށް ފެނިދާނެއެކޭ. ހަމަ ކީކޭ ބުނާނީ؟ ވަރަށް ފިރިހެންކޮށް އުޅޭނީ. ސްކޫލްގަ ވެސް އަނެއްހެން ބުނަންޏާ މި ކްލާސް ސީދާ އިންނަ ވަންނަން ޖެހޭ ދޮރަކުންނެއް ނުވަންނާނެ. ހަމަ މި ފާރުމަތިން ފުންމާލައިގެން ކްލާހަށް ވެސް ވަންނާނީ ގިނަ ފަހަރަށް. އެހެންވީމަ، އޭރު އަނެއްހެން އަސްލު ބޮޑަށް ޓޮމްބޯއި އެ ވީވެސް ފުޓުބޯޅަ ކުޅުނީމަ ކަންނޭނގެ. އޭރު އައްޒަ ދަންނަ އެއްވެސް މީހަކު ނުބުނާނެ އައްޒަ މިހާ ޗޭންޖް ވެދާނެ ނޫނިޔާ މިހާ ގާލީކޮށް ނޫނީ އަންހެންކޮށް އެއްވެސް ވަރަކަށް މިހެން ފެނިދާނެކޭ. އޭރު ހަމަ އުޅޭނީ ސްނިކަރސްއަށް އަރާލާފަ، ސޯޓާ ޓީޝާޓާ ވައްޓާލާފަ ހަމަ ވަރަށް ފިރިހެން ވާނެ. ދެން އެއީ ބޮޑަށް މިސާލަކަށް ހެން ހީވެދާނެ އައްޒަ ގިނައިން ކުޅެވުނު އޭރު އެންމެ ކުޅެހިތްވަނީ ވެސް ފުޓްބޯޅަ. ދެން އައްޒަ މީ އޭރު މި އަންހެން ފުޓްބޯޅަ ނެޝަނަލް ޓީމްގަ ހަމަ ކުޅެ ކުޅުންތެރިއެއް ހަމަ. އެހެންވީމަ ވަރަށް ފުޓުބޯޅަ ފޭރު ހުންނާނީ ސްކޫލްގަ އުޅުނުއިރު ހަމަ. ދެން ފުޓުބޯޅަ އަސްލުގަ ކުޅެން އެގޮތަށް ފެށިފަ އަނެއްކާ ނެޝަނަލް ޓީމުން ޖާގަ ލިބުނީމަ ހިތަށް އެރީ އާ މިއޭ އައްޒަ ކުރާނެ ކަމަކީ. ދެން އެހެންވެގެން ފުޓުބޯޅަ ކުޅެން މިދަނީ. ކުޅެން އެހެން ގޮސްގެން އުޅެނިކޮށް އައްޒަގެ މި އަސްލުގަ ސިއްހަތު ތަން ނުދިނީ އަނެއް ފުޓުބޯޅަ ކުޅެން. ވަރަށް ހަމަ ބަލިކޮށް އުޅުނީ. މި އުނަގަނޑުން ތިރީ ވާގި ގޮސް ކަހަލަ ކަންތައްތައް ވާން ފެށީމަ ޑޮކްޓަރ ބުނެފި އައްޒައަކަށް ފުޓުބޯޅައެއް ނުކުޅެވޭނެ. ދެން ހިތަށް އެރީ އެކަމަކު ފުޓުބޯޅަ ނުކުޅޭ ބުންޏަކަސް އެހާ ފަސޭހަކޮށް ދޫކޮށްލެވޭވަރު ކަމެއް ނޫނޭ މީކީ. ދެން ކޯޗްމެން ކައިރީގަ ވާހަކަ ބުނީމަ ބުނެފި ކީޕަރަކަށް ވާންވީއެއްނޫން ހެއްޔޯ؟ ދެން އައި ސެޑް ވައި ނޮޓް އޭ ދޯ. ދެން ވާން ބޭނުންވީ ކީޕަރަކަށް. އެ ހިސާބުން ދެން ހަމަ ވަރަށް ކީޕަރު ވެފަ އުޅުނީ. ދެން ގާތްގަނޑަކަށް 1 އިޔަރ ވަރު ވަންދެން ހަމަ މި ކީޕަރ ޓްރޭނިން ވެސް ހެދިން ހަމަ ޒަރިޔަންދުމެން ކައިރިން. ދެން އޭރު ދިމާވި އިޝޫއަކީ ކުރުވީމަ. ކުރުވީމަ ވާގޮތަކީ ދަނޑީގަ މިހެން އަތް ނުޖެހޭތީވެ ގިނަ ފަހަރަށް މި 1 އަވަރ ޕްރެކްޓިސްއަށް ދިޔަސް ބައިގަޑިއިރު ވަންދެން ބައިންދާނީ މިހެން ދަނޑީގަ އެލުވާފަ ދޯ. 5 ފޫޓު. 5 ފޫޓު އިންނަނީ. ދެން މި ފުޓުބޯޅައިގަ މި ވަރަށް މަތިން ވެސް ބޯޅަ އަންނާނެތާ، ވަރަށް މައްޗަށް މި ޖަމްޕްކޮށް ކަންތައް ކުރަން ޖެހޭތީ މި ހައިޓްގެ މައްސަލަ އަންނަން ފެށީމަ. ދެން ބުނީ މި މުގުރިއަކާށާ މުގުރިއަކީ އެމެސް ދިގުވާނެ ބުނީމަ ދެން އެދުވަސްކޮޅު މުގުރިއަށް ނޫން އެއްޗެސް ނުކެވޭ. ދެން އެހެންވީމަ އެގޮތަށް އެހެން އުޅެފަ ވީގޮތަކީ ކީޕަރ ޓްރޭނިންއަށް އެހެން ގޮސްގެން އުޅެނިކޮށް އެއް އިނގިލި ވިދިއްޖެ، އަނެއް އިނގިލި ވިދިއްޖެ، އަނެއް އިނގިލި ވިދިއްޖެ. އެހެން ގޮސް ގާތްގަނޑަކަށް ބުނަންޏާ އަތުގެ ދެބައިކުޅަ އެއްބައި ވިދުނީ. ވިދިގެން ހުޅުތަކާ އެއްޗިސް ދުޅަވެ ކަންތައްތައް ވާން ފެށީމަ ކީޕަރ ޓްރޭނިން ވެސް ހެދޭ ގޮތެއް ނުވި، ކީޕަރަކަށް ވެސް ނުވެވުނު. ދެން ބައްޕަގެ ޑްރީމެއް އެ އަސްލު އަބަދުވެސް އައްޒަ އެކަ މިއުޒިކް ކުޅުން. ދެން އައްޒަވެސް ވަރަށް ހަމަ އިންޓްރެސްޓް ހުންނަ ކަމެއް އެ މިއުޒިކް ކުޅެން. ދެން ހިތަށް އަރައިފި އެހެންވީމަ މިއުޒިކް ދާއިރާއިންނޭ ދެން ދާނީ ކުރިއަށް. އޭޒް އަނެއް އައްޒަގެ ފިލްމީ ދާއިރާގެ ވަރަށް އިންވޯލްވް ވެފަ އިންނަ ފެމިލީއެއް އިންނާތީވެ ހިތަށް އެރީ ވައި ނޮޓް ދިސް އޭ، ވައި ނޮޓް އައި ޓްރައި ދިސް އޭ. ދެން އަނެއް ސައިޑުން އަމިއްލަ ޑްރީމެއް އިނދޭ އެއާ ހޯސްޓެސްއަކަށް ވާން ވެސް ދޯ. ދެން ވަރަށް ބޮޑަށް ބޭނުންވި އަބަދުވެސް ފެޝަން ޑިޒައިނަރަކަށް ވާން ދޯ. އެހެންވީމަ ފެޝަން ޑިޒައިނަރަކަށް ވެވިދާނެ ކަންނޭނގެ. ދެން ކޯޗެއް؟ އޭ އަހަރެން ކެމެރާ ކޯސްވެސް ހެދިން އިނގޭ، ކޭކު ކޯސްވެސް ހެދިން. އައްޒަ މީ ވަރަށް އެކަ، ކީކޭ ބުނާނީ؟ ވަރަށް ބައިވަރު ކަންތައް ކުރާ ހިތްވާ މީހެއް. އެކަ އެއްކަމަކަށް ހުސްވެގެން މާ ގިނައިން އެހާ ބޮޑަށް އުޅޭ ހިތެއް ނުވޭ އޭރު އަބަދުވެސް. އެކަ އެންމެވެސް ކިޔާނެ އެއްތާކު މައިތިރިވާ މީހެއް ނޫނޭ، އަނގަމަޑުން ލައިގެން ހުރެވޭ މީހެއް ނޫނޭ. އެހެންވީމަ އެގޮތަށް އަބަދުވެސް ވަރަށް ބައިވަރު ކަންތައް ކޮށް އެކްސްޕެރިމެންޓް ކުރާ ހިތްވަނީ އަސްލު. އެކަމަކު މިހެން ހުރިހާ ކަމެއްގަ ގޮއްސަ އެންމެ ފަހުން މި ހަރުލީ އެޒް އެން އެކްޓްރެސް. ދެން އެކްޓްރެސްއަކީ އައްޒަ އެއްވެސް ގޮތަކަށް ދުވަހަކުވެސް ޑްރީމް ކުރި ކަމެއް ނޫން ވާކަށެއް. ނޫނީ އަބަދު އަނެއް އެއްވެސް އިރެއްގަ ހިތަކަށް ނާރާ އެކްޓްރެސްއަކަށެއް ސީދާ ވާނީކީ ނޫނިޔާމު އައްޒަ މި ފިލްމް ކުޅޭނެ މީހެކޭ. އެކަހަލަ އެއްވެސް އެއްޗެއް ދުވަހަކުވެސް ހިތަކަށްވެސް ނާރާ. ސޯ ނިމުނީ ދޯ؟ ނެތި.